প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবরে ধন্যবাদ জানাইলাম আমরার ভিডিও দেখার লাগি। আমরা এই ভিডিও ধারণ করছি সুনামগঞ্জ থাকি, সুনামগঞ্জ জেলার আসানমারা এলাকা থাকি আমরা এই ভিডিওটা ধারণ করছি। যদিও এবার পানি আসলে আমরা ধারণা করছিলাম অনেক বড় পানি অইতে পারে, ঘূর্ণিঝড় আম্পান বা ইন্ডিয়ার যে পানি অইছিল, ইন্ডিয়ার যে ঘূর্ণিঝড়র পানিগুলা, এটা থাকি বাংলাদেশর মানুষ অনেকটা ধারণা করছিল যে বড় ধরনর পানি অইতে পারে, কিন্তু আসলে যে ধরনর ধারণা আছিল, এই ধরনর পানি অইছে না। তো এখন পানি কমের। হাওর অঞ্চলর বা সুনামগঞ্জর যে কিছু বাড়িঘর আছে, তারা হয়তো এখনো হয়তো পানির কবলো আছে, আমরা ধরিয়া নিতাম পারি, কারণ যেহেতু এই এলাকাটা নিচু এলাকা, যার ফলে তারা হয়তো এখনো পানির কবলো আছইন। আমরা সিলেটর ম্যাগাজিন টিভিতে সবসময় চেষ্টা করি ওই ধরনর কিছু ভিডিও দেওয়ার লাগি। ও ধারাবাহিকতা আজকের যে ভিডিও আমরা আপনারারে দেখাইলাম, সুনামগঞ্জর একটা এলাকা থাকি আমরা আপনারারে দিছি। আশা করি আপনারা দেখিয়া খুশি অইবা। আপনারা দেখরা যে এখনো প্রচুর পানি দেখা যার। আমরা বিশেষ করি আমার প্রবাসী ভাই বন্ধু অকল যারা আছইন, তারা কিন্তু এই ভিডিওগুলা পছন্দ করইন এবং তারা জানতা চাইন যে দেশর পানির অবস্থা কিতা। আমরা যাই হোক, পানি যদিও কম অইছে, তারপরেও আমরা দেখানির চেষ্টা করি আর হাওর অঞ্চল এলাকাগুলা। নীরব আহমেদ ভাই, এটা কোন জায়গা? সুনামগঞ্জ। সুনামগঞ্জ, সুনামগঞ্জ ওজখালি নানি? ওজখালি? ওই জায়গা? আসানমারা, সুনামগঞ্জ আসানমারা এলাকা। আমরা সুনামগঞ্জর আসানমারা এলাকাত আছি। আমরা আসানমারা ব্রিজর উপরে আছি। আপনারা ব্রিজর উপর তো অনেক উঁচা, আর উপরে থাকি আমরা আপনারারে আসানমারা ব্রিজ। আমরা এত সময় আসানমারা পূর্ব সাইড দেখাইছি, এখন পশ্চিম সাইড থাকি আমরা আপনারারে দেখাইমু। ভাই, মালয়েশিয়া থেকে দেখতেছি, thank you ভাই। কিলা লাগের আপনারার গেছে গ্রামর এই দৃশ্য এবং সুনামগঞ্জর বিশেষ করি হাওর অঞ্চল, সুনামগঞ্জ দেখার হাওর এলাকা, এই সাইডটা আপনারার গেছে কিলা লাগের আপনারা দেখিয়া কউক্কা। আর কি ভাই, এটা কোন জায়গা? এটা আসানমারা ব্রিজর উপরে থাকি আমরা দেখাইরাম। এই যে নিচে যে বাড়িঘরগুলা আছে, চতুর্দিকে বন্যা এবং তারার বাড়িঘর মাঝখানো, ওগুলা আপনারারে আমরা দেখাইরাম। সুনামগঞ্জর নীরব আহমেদ, আপনে সুনামগঞ্জ বাড়ি, সুনামগঞ্জ আসার লাগি চান্স দিয়েছেন, অসংখ্য ধন্যবাদ। আমরা সিলেটর ম্যাগাজিন টিভি থাকি প্রায়ও আমরা সুনামগঞ্জ আই এবং দেখানির চেষ্টা করি সুনামগঞ্জর বিভিন্ন এলাকা। নেহাল ইসলাম, আরব থাকি, thank you ভাই। অনেকেই হয়তো আসানমারা এই ব্রিজর নাম শুনছইন, কিন্তু দেখছইন না, বা অনেকেই অনেক আগে দেখছইন আসানমারা ফেরি থাকতে। আজকে আপনারা দেখলা, আপনারা যারা লাইনো আছইন, আমরা আশা করমু আপনারা লাইক এবং কমেন্ট করবা, শেয়ার করবা। আমরা আসানমারা ব্রিজ থাকি আপনারারে দেখানির চেষ্টা করলাম। আমরার লগে থাকউক্কা, আমরা চেষ্টা করমু সুনামগঞ্জ শহর থাকি কুনু ভিডিও আজকে দেওয়া যায়নি আপনারারে। আমরা চেষ্টা করমু সুনামগঞ্জ শহর থাকি কুনু ভিডিও দেখানি যায় কিনা। লগে থাকউক্কা ইনশাআল্লাহ। সুনামগঞ্জর ভাই একজন আছইন, এস এস ভাই, আপনার সবগুলো ভিডিও দেখি। Thank you ভাই, দেখার লাগি আমরা ধন্যবাদ জানাইরাম। আপনারা যে দেখইন, দেখার লাগি আপনারারে ধন্যবাদ জানাইরাম। যাই হোক, আমরা আসানমারা ব্রিজ থাকি আপনারারে দেখানোর চেষ্টা করিয়ার। আসলে আসানমারা ব্রিজ, ব্রিজটা অনেক উপরে আছে। আমার অনেক ভাই বন্ধু আছইন, লাইনো আছইন, দেখরা। এটা আপনার বাড়ি? আচ্ছা, যাই হোক, আমরা খুশি অইলাম যে আপনার বাড়ি আমরা দেখাইতাম পারছি, বা আপনে যে আমরার লগে আছইন, সঙ্গ দিছইন, আপনেও খুশি অইলা যে আমরা আপনার বাড়ি পর্যন্ত আইতাম পারছি। আমরা একটা কথা কই সিলেটের ম্যাগাজিন টিভি থাকি যে আপনারা যে যেখানো থাকইন, যেভাবে থাকইন, অপেক্ষায় থাকউক্কা, যে কোনো একদিন আপনার এলাকা, আপনার বাড়িঘর আমরা দেখাইতাম পারি। আমরা আসানমারা ব্রিজ থাকি আপনারার মাঝে। কিছু বাড়িঘর আপনারা দেখরা একবারে হাওরর মাঝখানো। আপনারার গেছে কিলা লাগের এই ভিডিওটা, যদি শেয়ার করি আমরারে জানাইন, আমরা খুবই খুশি অইমু। বা কমেন্ট করি যদি জানাইন, আমরা খুশি অইমু। সিলেটের ম্যাগাজিন টিভি থাকি আমরা সবসময় চেষ্টা করি এই ধরনের সুন্দর সুন্দর দৃশ্য, গ্রামর দৃশ্যগুলা আপনারারে দিতাম। আপনারা দেখরা যে আসানমারা ব্রিজর একদম উপরে আছি আমরা। এটা আসানমারা ব্রিজর অনেক সুনাম আছে। আপনারা জানইন যে আসানমারা ফেরি আছিল, ফেরিঘাট দীর্ঘদিন থাকার পরে কিন্তু এই ব্রিজ অইছে। এই যে আগর ব্রিজ আছিল, প্রথমত ব্রিজ যেবায় অইছিল, অউ জাগাবায় অইছিল, এরপরে নতুন করিও ব্রিজ অইছে। যাই হোক, প্রিয় ভিউয়ার্স, ভাই ও বইন অকল, যে যেখান থাকি দেখলা, আপনারা হকলরে ধন্যবাদ জানাইরাম এবং কৃতজ্ঞতা বোধ করি আপনারা দেখছইন করি। আমরার চ্যানেলো যারা আছলা, সবরে। নুমান আহমেদ লেখছইন, "অনেক মিস করছি দেশ।" Thank you Numan ভাই, আপনারা মিস করইন বিধায় আমরা আপনারারে এগুলা দেখাই। আশা করি আপনারা দেখিয়া অনেক আনন্দিত অইছইন। গ্রামর প্রাকৃতিক দৃশ্য, সৌন্দর্য এবং পানি সব মিলাইয়া আমরা এই ভিডিওটা আপনারার গেছে দিতাম পারছি। আমরাও সার্থকতা বোধ করি যে আপনারা কমেন্ট করইন, কমেন্টর মাধ্যমে যে আপনারা কইন অনেকদিন পর দেখছইন বা ভালা লাগের, এইগুলা আমরার গেছে সার্থকতা। আমরা বিদায় নেই, অপেক্ষা থাকউক্কা, অন্য কোনো লাইভ দিমু আমরা সুনামগঞ্জ এলাকা থাকি। ধন্যবাদ আপনারা হকলরে। এমডি ফরিদ, মাশাআল্লাহ, আমার এলাকা সুনামগঞ্জের হাওর দেখা খুব ভালো লাগছে। Thank you ভাই, ফরিদ ভাই, অসংখ্য ধন্যবাদ। আব্দুল হাকিম, যাই হোক, আমরা রইদর লাগি কমেন্টগুলা পড়তাম পারলাম না। Brother, I am from England. I am waiting your program. Thank you ভাই। High, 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 ধন্যবাদ আপনারা হকলরে। আপনারা যেলা দেখলা, অপেক্ষা থাকউক্কা, আমরা সুনামগঞ্জ শহর থাকি দেখানির চেষ্টা করমু আজকে একটা ভিডিও। আশা করি আপনারা এই হাওর অঞ্চল দেখিয়া শেয়ার করবা। যারা আছইন আমার এই এলাকার ভাই বান্ধব, সবর গেছে অনুরোধ করমু, আপনারা দয়া করি শেয়ার করবা এবং সুন্দর সুন্দর কমেন্ট লেখবা, যাতে আমরা আরও দূরে দূরে গিয়া আপনারারে এই বাংলাদেশর গ্রামর দৃশ্যগুলা, সুন্দর দৃশ্যগুলা, আঁকাবাঁকা দৃশ্যগুলা আমরা আপনারার গেছে উপস্থাপন করতাম পারি। বিদায় নেই গি, ভালা থাকউক্কা, আল্লাহ হাফেজ।